all, నేను మీ Tinglish teacher. Welcome back to our channel. I hope everyone is doing well. In this video, I'm going to share you some other sentences that are related to rain. ఈ రోజు వీడియోలో మనం వర్షం పడుతూ ఉన్నప్పుడు లేదా వర్షానికి సంబంధించి మనం చాలా ఫ్రీక్వెంట్గా యూజ్ చేస్తూ ఉండే సెంటెన్సెస్ని ఇంగ్లీష్లో ఈజీగా ఏ విధంగా చెప్పాలో క్లియర్గా కొన్ని ఎగ్జాంపుల్స్తో చూసేద్దాం. సో మీరైతే వీడియోని స్కిప్ చేయకుండా ఎండ్ వరకు చూడడానికి ట్రై చేయండి. ఈ వీడియో కనుక మీకు యూస్ఫుల్గా అనిపిస్తే మర్చిపోకుండా వీడియోకి ఒక లైక్ ఇవ్వండి. మీరు చేసే ఈ లైక్ ద్వారా ఈ వీడియో మరికొంతమందికి రీచ్ అవుతుంది. సో ప్లీజ్ లైక్ దిస్ వీడియో అండ్ ఆల్సో సబ్స్క్రైబ్ టు ఇంగ్లీష్ టీచర్. ఇప్పుడైతే ప్రీవియస్ వీడియోలో నేను మిమ్మల్ని అడిగిన 2 క్వశ్చన్స్ యొక్క ఆన్సర్స్ని చూసేద్దాం. ఫస్ట్ వన్ ఈజ్, ఈ పిక్చర్లో కనిపిస్తున్న వాటిని మనం మల్బెర్రీస్ అని చెప్తాం. ఇప్పుడైతే రెండో క్వశ్చన్, నీకు 10 నిమిషాలు మాత్రమే ఇవ్వగలను. ఈ సెంటెన్స్ని ఇంగ్లీష్లో ఐ కెన్ ఓన్లీ గివ్ యూ 10 minutes ఇలా చెప్తాం. ఇప్పుడు మీకోసం ఈ వీడియోలో 2 క్వశ్చన్స్ ఉంటాయి కదా. వాటిలో ఫస్ట్ వన్ ఈజ్ తుఫాను. వర్షం పడుతూ ఉన్నప్పుడు ఈ పదాన్ని ఎక్కువగానే యూస్ చేస్తూ ఉంటారు కదా. అయితే తుఫాన్ని ఇంగ్లీష్లో ఏ విధంగా చెప్తాం? వాట్ డు వి కాల్ ఇట్ ఇన్ ఇంగ్లీష్? లెట్ మీ నో ఇన్ ద కామెంట్స్. నౌ ద సెకండ్ క్వశ్చన్ ఫర్ యూ విచ్ ఈజ్, వర్షం ఇంకా పడుతుందా? ఈ సెంటెన్స్ని మీరు ఇంగ్లీష్లో ఎలా అడుగుతారో తప్పకుండా కామెంట్ సెక్షన్లో కామెంట్ చేసి నాకు చెప్పండి. ఇదే విధంగా మీ సపోర్ట్ని ఎప్పుడు మీ లైక్స్ అండ్ కామెంట్స్ ద్వారా తెలియచేస్తూనే ఉండండి. ఇప్పుడైతే లేట్ చేయకుండా మన వీడియో స్టార్ట్ చేసేద్దాం. లెట్స్ గెట్ స్టార్టెడ్. ఫస్ట్ సెంటెన్స్ ఆఫ్ దిస్ వీడియో ఇస్, తుఫాను వల్ల వర్షాలు బాగా పడుతున్నాయి. తుఫానుగా ఉన్నప్పుడు వర్షాలు ఎక్కువగానే పడుతూ ఉంటాయి కదా. సో దీన్ని మనం ఇంగ్లీష్లో డ్యూ టు ద టైఫూన్ ఇట్ ఈస్ రైనింగ్ హెవీలీ. డ్యూ టు ద టైఫూన్ ఇట్ ఈస్ రైనింగ్ హెవీలీ ఈ విధంగా చెప్తాం. డ్యూ టు ద టైఫూన్ అంటే తుఫాను కారణంగా అని. టైఫూన్, స్టార్మ్ ఆర్ సైక్లోన్ వీటన్నిటికీ మీనింగ్ తుఫాను అని. ఫర్ ఎగ్జాంపుల్, ద విండ్ ఈస్ బ్లోయింగ్ వెరీ స్ట్రాంగ్ డ్యూ టు ద టైఫూన్. ద విండ్ ఈస్ బ్లోయింగ్ వెరీ స్ట్రాంగ్ డ్యూ టు ద టైఫూన్ అంటే తుఫాను కారణంగా గాలి చాలా వేగంగా లేదా చాలా బలంగా వీస్తోంది అని. ఇంకొక ఎగ్జాంపుల్, I am stuck here because of the typhoon. I am stuck here because of the typhoon అంటే తుఫాను వల్ల లేదా తుఫాను కారణంగా నేను ఇక్కడ ఇరుక్కుపోయాను అని. I am stuck or I was stuck అంటే నేను ఇరుక్కుపోయాను అని. Now the second sentence is, వర్షానికి నేను బయటకు వెళ్ళలేదు లేదా వర్షం వల్ల బయటకు వెళ్ళలేదు ఇలా చెప్తూ ఉంటారు కదా. దీన్ని ఇంగ్లీష్లో I didn't go out because of the rain. I didn't go out because of the rain ఈ విధంగా చెప్తాం. ఈ సెంటెన్స్కి రిలేటెడ్ సెంటెన్సెస్ని కూడా చూద్దాం. ఫస్ట్ వన్ ఈజ్, I told him that it was raining outside but he ignored it and went out. I told him that it was raining outside but he ignored it and went out అంటే నేను అతనికి బయట వర్షం పడుతుందని చెప్పాను కానీ అతను నా మాట పట్టించుకోకుండా బయటకు వెళ్ళిపోయాడు అని. ఇగ్నోరింగ్ అంటే పట్టించుకోకపోవడం అని. ఇంకొక ఎగ్జాంపుల్, I have work to go out but I stopped because of the rain. I have work to go out but I stopped because of the rain అంటే నాకు బయటకు వెళ్ళే పనుంది కానీ వర్షం వల్ల నేను ఆగిపోయాను అని. Now the third sentence is, మా రోడ్డంతా నీళ్ళే. వర్షం పడుతూ ఉన్నప్పుడు ఇలా జరుగుతూనే ఉంటుంది కదా. సో దీన్ని ఇంగ్లీష్లో Our road is full of water. Our road is full of water ఈ విధంగా చెప్తాం. అంటే మా రోడ్డంతా నీటితో నిండిపోయింది లేదా మా రోడ్డంతా నీళ్ళే అని. ఫర్ ఎగ్జాంపుల్, The road in front of our house was filled with water due to rain since night. The road in front of our house was filled with water due to rain since night అంటే మా ఇంటి ముందు ఉండే రోడ్డంతా రాత్రి నుంచి పడుతున్న వర్షానికి నీటితో నిండిపోయింది అని. Another example, I couldn't come to your house because the road was full of water. I couldn't come to your house because the road was full of water అంటే రోడ్డు మొత్తం నీటితో నిండిపోవడం వల్ల నేను మీ ఇంటికి రాలేకపోయాను అని. Now the fourth sentence is, వర్షానికి చెట్లు కూడా పడిపోయాయి. వర్షం లేదా గాలి బాగా ఎక్కువగా ఉన్నప్పుడు ఇలా జరుగుతూ ఉంటుంది కదా. సో దీన్ని ఇంగ్లీష్లో Trees also fell due to rain or Trees also fell down due to rain ఈ విధంగా చెప్తాం.
ఈ సెంటెన్స్కి రిలేటెడ్ సెంటెన్సెస్ని కూడా చూద్దాం. ఫస్ట్ వన్ ఈజ్ I saw in the news that many trees fell. Or I saw in the news that many trees fell down. అంటే చాలా చెట్లు పడిపోయాయని లేదా చాలా చెట్లు నేల కొరిగాయని నేను న్యూస్లో చూశాను అని. Now the second example is the wind was blowing so fast that the trees fell. Or the wind was blowing so fast that's why the trees fell. అంటే గాలి చాలా వేగంగా లేదా గాలి చాలా ఫాస్ట్గా వస్తోంది, అందుకే చెట్లన్నీ పడిపోయాయి అని. నౌ ద ఫిఫ్త్ సెంటెన్స్ ఈజ్ ఈ వర్షం ఇంకెన్ని రోజులు కురుస్తుంది లేదా ఇంకెన్ని రోజులు ఉంటుంది. వర్షం ఎక్కువ రోజుల నుంచి పడుతూ ఉన్నప్పుడు ఇలా అడుగుతూ ఉంటాం కదా. సో దీన్ని ఇంగ్లీష్లో హౌ మెనీ మోర్ డేస్ విల్ దిస్ రెయిన్ ఫాల్, హౌ మెనీ మోర్ డేస్ విల్ దిస్ రెయిన్ ఫాల్ ఈ విధంగా అడుగుతాం. హౌ మెనీ మోర్ డేస్ అంటే ఇంకా ఎన్ని రోజులు లేదా ఇంకెన్ని రోజులు అని. లెట్స్ హ్యావ్ సమ్ ఎగ్జాంపుల్స్ నౌ. ఫస్ట్ వన్ ఈజ్ ఐ ఫీల్ వెరీ ఇరిటేటెడ్ బికాజ్ ఇట్ ఈస్ రైనింగ్ ఎవ్రీ డే. ఐ ఫీల్ వెరీ ఇరిటేటెడ్ బికాజ్ ఇట్ ఈస్ రైనింగ్ ఎవ్రీ డే అంటే ప్రతిరోజు వర్షం పడుతూ ఉండడం వల్ల నాకు చాలా చిరాకుగా అనిపిస్తోంది అని. నౌ ద ఎగ్జాంపుల్ నెంబర్ 2 ఈజ్ ఐ గాట్ వెరీ వెట్ ఇన్ ద రెయిన్ టుడే. I got very wet in the rain today. అంటే నేను ఈరోజు వర్షంలో బాగా తడిచిపోయాను లేదా చాలా ఎక్కువగా తడిచిపోయాను అని. I got very wet అంటే నేను బాగా తడిచాను అని. సెంటెన్స్ నెంబర్ 6 ఈజ్ బయటకు వెళ్ళే పనులన్నీ ఆగిపోయాయి. వర్షం పడుతూ ఉన్నప్పుడు బయటకు వెళ్ళాల్సిన పనులు ఆగిపోతూ ఉంటాయి కదా. అయితే దీన్ని ఇంగ్లీష్లో all the work to go out has stopped. Or all my work to go out has stopped ఈ విధంగా చెప్తాం. ఫర్ ఎగ్జాంపుల్ I had to stay at home as the rain continued to fall. I had to stay at home as the rain continued to fall అంటే వర్షం కంటిన్యూస్గా లేదా వర్షం పడుతూనే ఉండటం వల్ల నేను ఇంట్లోనే ఉండిపోవాల్సి వచ్చింది అని. I had to stay అంటే ఉండాల్సి వచ్చింది అని. Now the second example is I should go out now, but it's still raining. Or I have to go out now, but it is continuously raining. అంటే నేను ఇప్పుడు బయటకు వెళ్ళాలి కానీ వర్షం పడుతూనే ఉంది అని. నెక్స్ట్ సెంటెన్స్ ఈజ్ వర్షంలో బయటికి వెళ్ళడం అవసరమా. ఎవరైనా వర్షంలో బయటికి వెళ్తూ ఉన్నప్పుడు ఇలా అడుగుతూ ఉంటారు కదా. సో దీన్ని ఇంగ్లీష్లో ఇస్ ఇట్ నెససరీ టు గో అవుట్ ఇన్ ద రెయిన్. Is it necessary to go out in the rain ఈ విధంగా అడుగుతాం. Is it necessary అంటే అవసరమా అని. Now the first example is it is better that you do not go out in such a heavy rain. It is better that you do not go out in such a heavy rain అంటే ఇంత పెద్ద వర్షంలో నువ్వు బయటకు వెళ్ళకపోవడమే మంచిది అని. హెవీ రెయిన్ అంటే పెద్ద వర్షం లేదా భారీ వర్షం అని. Now the second example is I don't like you going out in such a heavy rain. I don't like you going out in such a heavy rain అంటే నువ్వు ఇంత పెద్ద వర్షంలో బయటకు వెళ్ళడం నాకు అస్సలు ఇష్టం లేదు అని. Now the last sentence is గొడుగు ఎక్కడో పెట్టి మర్చిపోయాను. ఇలా జరుగుతూనే ఉంటుంది కదా. సో దీన్ని ఇంగ్లీష్లో I put the umbrella somewhere and forgot. I put the umbrella somewhere and forgot ఈ విధంగా చెప్తాం. ఇప్పుడైతే ఎగ్జాంపుల్స్ని చూద్దాం. ఫస్ట్ వన్ ఈజ్ where did you forget the umbrella I gave you. Or where did you forget the umbrella that I gave you అంటే నేను నీకు ఇచ్చిన గొడుగుని నువ్వు ఎక్కడ మర్చిపోయావు అని. Now the second example is he took an umbrella and went out in the rain. He still didn't come home. He took an umbrella and went out in the rain. He still didn't come home అంటే అతను గొడుగు తీసుకుని వర్షంలో వెళ్ళాడు ఇంకా ఇంటికి తిరిగి రాలేదు అని. That's all for today. Thank you so much for watching this video. వీడియోలో ఉన్న వాటన్నింటినీ వీలైనంత ఎక్కువగా ప్రాక్టీస్ చేస్తూ ఉండండి. We'll meet you again with a useful and interesting video. Until then, keep learning, keep practicing and keep supporting Tinglish teacher. Have a nice day. Bye bye.